ఓం సాయిరామ్. ఓం నమ శివాయ. రాబుజీ నా బంగారం నాన్న రక్షిత ఏటో అన్నాడమ్మా. పాపం వచ్చింది సీట్ బెల్ట్ ఇంపార్టెంట్. సో అమ్మ నాన్నలతో మొదటి డ్రైవ్ చేస్తున్నాను. రాఖీలు ఏం బంగారము. జై సాయిరామ్. సనరి తీసాను ఏసీ ఆన్ చేసాను. లక్కీ అమ్మ గాలి వస్తుందా? తగులుతుంది కొంచెం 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 సేపు తర్వాత. మీనమ్మా ఓయ్ డాడీ. నాన్న చూడు ఇటు సైడ్ కొంచెం వీడియో దుక్కు. ఇటు సైడ్ కొంచెం చూడు. మా నాన్న వెనకట్లు కూర్చున్నారు అమ్మ నాన్న. లక్కీ మా మీను. సో వాళ్ళ తమ్ముడు చూడడానికి వెళ్తున్నాము. మా అన్నీకి మూడో కొడుకు ఇయట్లు వేస్తున్నాము. సర్వీస్ రోడ్లో వెళ్ళాము ఫస్ట్. అల్లు అక్కడ సిగ్నల్ దగ్గర క్రాస్ చేస్తాం. ఇక్కడ సిగ్నల్ లేదు కదా. అసలే కొత్త డ్రైవింగ్. రక్షిత వీడియోలో కనిపించట్లేదు. స్పీడ్ కొంచెం పెరుగుతుంది కదమ్మా. సో ఆటోమేటిక్గా డోర్ లాక్ అయిపోద్ది అనమాట. పిల్లలు కూర్చున్నా సరే ప్రాబ్లం ఉండదు. డోర్ తలుపులు ఉన్నాయి కదా, అవి లాక్ అయిపోతాయి అన్నమాట. నిన్నమ్మా ఎక్కడికి వెళ్తున్నాము? కుర్సీ పార్. మా మీనమ్మ ఆల్రెడీ వాళ్ళ అమ్మతోని మీనమ్మతోని ఒక డ్రైవ్ వేసేసాం మేము ఇంతకుముందు. డ్రైవింగ్ నేర్చుకోవడానికి నాకు 3 రోజులు పట్టిందండి. ఈ 3 రోజులు నేను ఫుల్గా ప్రాక్టీస్ చేశాను. ఉదయం సాయంకాలం. ఆ తర్వాతే అమ్మ నాన్నని కూర్చొని పెట్టాను వెనకట్లా. అమ్మ వెళ్తాను బాగా. పర్లేదు కదా, ఎంత స్లోగా వెళ్ళాలి. స్లోగా స్టార్టింగ్ కదా. ఎక్కడమ్మా? అక్కడ పర్లేదు, స్లోగా వెళ్ళిపోతే. కొంచెం ఈ సైడ్లు చూసుకొని మనం
మిర్రర్ చూసుకొని వెనకలు చూసుకొని స్లోగా తొక్కుతా చాలా. మన అక్కడ పులియ తయారవుతుంది, అక్కడ డబరాపార దగ్గర కదా. హాయ్ చెప్పు మెను. డల్గా ఉన్నా ఏమి నేను నిద్ర వస్తుంది కదా. అమ్మ నాన్న బ్యాక్ సీట్లో ఉన్నారు కాబట్టి వీడియోలో కనిపించట్లేదు. మాయకన్నా అమ్మ గాలి తగులుతుంది కదా, చల్లగా అయింది కదా. మా మేనమ్మకి ఫుల్ ఏసీ ఇష్టము, మా అమ్మకి ఏసీ పడదు, అందుకే కొంచెం ఏసీ తక్కువలోనే ఉంది. ఫస్ట్ టైం డ్రైవర్, కొంచెం నాకు కూడా భయం వేస్తుంది. పాటలు వేసుకున్నాను నేను. ఫస్ట్ డ్రైవింగ్ భయం వేస్తుంది. డైలీ తీస్తూ తీస్తూ ధైర్యం వచ్చేస్తుంది. మెయిన్ గల్లీలు అంటే రోడ్డు మీద యాక్సిలేటర్ ఎవరైనా ఇచ్చేస్తారు అనుకో. మెయిన్ వీధుల్లంట, ట్రాఫిక్ దగ్గర, సిగ్నల్ దగ్గర, ఇక్కడ ఎవరైతే తొక్కేస్తారో బండి ఎక్స్పీరియన్స్ అయిపోయినట్టు, డ్రైవర్ అయినట్టు అన్నట్టు. మా డ్రైవర్ గురువు గురించి చెప్పడం మర్చిపోయాను. శ్రీనివాస్ అనేసి డ్యూటీ స్టాఫ్ నా ఫ్రెండ్ ఉన్నారు, అతను నేర్పించారండి, చాలా బాగా నేర్పించారు డ్రైవింగ్. నేను డ్రైవింగ్ స్కూల్కి వెళ్ళి నేర్చుకోలేదు. నేను ఇగో ఈ సిగ్నల్ దగ్గర ఇలాంటి కాడ చూసుకొని వెళ్ళాలి. 4 సైడ్లు వెళ్ళి వచ్చేస్తారు. మళ్ళీ వాళ్ళకేట అనలేము. సిగ్నల్ పడినా సరే కొందరు వెళ్ళిపోతారు. ఏమో మలుగున్నాం, నేను వీడియో తీస్తాను, కొంచెం నవ్వచ్చు కదా. ఊరికి ఇంట్లో నల్లర పెట్టేస్తుందో ముందు సీట్లో కూర్చోలేదండి. ఓహో, ముందు సీట్లో కూర్చోలేదు, అర్థం అయిపోయింది. కార్ కంపెనీ చాలా మంది అడుగుతున్నారు. ఫియట్ కంపెనీ అండి ఇది. 2016 మోడల్, పెట్రోల్ వర్జన్ అన్నమాట. సో చాలా లక్కీగా నాకు చాలా తక్కువలో దొరికింది. సో మా ఫ్రెండ్ దగ్గర నేను తీసుకున్నాను. ఏమమ్మా మీ 4 తన ముందు సీట్ ఇవ్వలేదా? వచ్చినప్పుడు కూర్చుంది లే ముందు సీట్లో. నాకు కారు పడదా, అలవాటు అయిపోయింది. కారు, సుమో, బస్సు అయితే అస్సలు పడదు నాకు. మేనమ్మకు కూడా సేమ్. వచ్చినప్పుడు ముందు కూర్చుండి కొద్దిగా, సరేనా? నేను వెనక్కి కూర్చుంటా. అయ్యో ఆగిపోయింది. ఫాస్ట్ కొంచెం దీనిలో ఆగిపోయింది. అక్కడ బ్రేకర్స్ కంటిన్యూస్గా ఉన్నాయి కదా, ఆగిపోయింది. ఎల్ బోర్డు, లెర్నింగ్ బోర్డు తగిలి ఉంటుందమ్మా. ఎల్ రాస్తుంటాం వెనక ముందు, వాళ్ళు అర్థం చేసుకుంటారు కొత్త డ్రైవర్ అనుకుని. సైడ్లో వెళ్ళిపోతారు చాలా మంది.
ఎస్ఎల్ ఎంత స్పీడా? ఇదమ్మా ఇక్కడ నీకు కనిపిస్తుంది ఎల్ బోర్డు ఎల్. కార్కి కొత్త డ్రైవర్ అయితే అలా పెట్టుకోవాలి, వెనక ముందు పెట్టుకోవాలి. వాళ్ళు కొత్త డ్రైవర్లు అంటే ఎల్ అనేసి ఒక 6 నెలల వరకు మనం పెట్టుకోవచ్చు, పర్వాలేదు. కొత్త డ్రైవర్ అనేసి ఆ తర్వాత ఎక్స్పీరియన్స్ అయిపోతుంది కదా, ఆ బోర్డు తీసేయవచ్చు. లక్కీ ఆల్రెడీ వీడియోలు చెప్పేసాను, చిన్నదై గడుసు అనుకోండి. రాఖీలు కొనాలా? రాఖీ వస్తుంది. నా రాఖీ డబ్బులు వస్తే కానీ నేను రాఖీ కొను. మరి ఆన్లైన్ లో అవలేదే, ట్రై చేశాను. అక్కడికి వెళ్తా ఆడుండే అన్నీ ఉండే ప్లేస్ కి, లేకపోతే ఎప్పుడో పంపించు. ఇలాంటి హైట్ దగ్గర కొంచెం కొత్త డ్రైవర్లకి భయం వేస్తుంది. హైట్ ట్రాఫిక్ దగ్గర కొంచెం ఎక్కించాలి. అలాగలాగ వెళ్తూ వెళ్తూ అలవాటు అయిపోద్ది అనుకో. ఇక్కడ బ్రేక్ పడింది, ఇక్కడ కొంచెం ఇబ్బంది అవుతుంది. రోడ్డు బాగైన వరకు ఎలాగే ఉంటుంది. ఇక్కడ సైడ్ వెళ్ళిపోతుంది, స్లోగా వెళ్తే బ్రేక్ వేసుకొని వెళ్తాం. బ్రేక్ క్లచ్ బ్రేక్ క్లచ్ బ్రేక్ క్లచ్ ఇక్కడ హైట్ యాక్సిలేటర్ అస్సలు యూజ్ చేయకూడదు. అందరూ అందుకే చూస్తారు కొత్త డ్రైవర్ అనుకో. ఆ బండి మీద 5 రోజులు వెళ్ళిపోతున్నారు బైక్. మగవాళ్ళు వెళ్ళి పడతారు, లేడీస్ ఉన్న హెల్మెట్ వేసుకున్న వాళ్ళకి పట్టరు. ఇలాంటి దగ్గర మెయిన్ క్లచ్ బ్రేక్ 4 వైపులు చూస్తుండల్లా. ఇక్కడేంటంటే బ్రిడ్జ్ తయారవుతుంది కదా, సైడ్ చేశారు రోడ్డు. వెనకట్లు వస్తుంది, మనకే చూస్తాను. లేదు వాళ్ళందరికి పట్టించుకోకూడదు మనం, మన డ్రైవ్ మనం చేసుకోండి. వాళ్ళు హార్న్ కొడతారు, ఇబ్బంది పెట్టేస్తారు, టెన్షన్ పడకూడదు. మనం ఎలాగ డ్రైవ్ చేస్తున్నాం అనేది మన మీద ఉంది. ఆడికి హార్న్ కొడతాండా ఏంటి అవి పట్టించుకోకూడదు. మనం ఎలాగెళ్తాను అలాగే వెళ్ళాలి. అర్థం చేసుకున్న వాళ్ళు కొట్టరు. ఎక్స్ట్రా ట్రైల్ ఇస్తారా? కార్ మీద వెళ్తే మరేట్లేదు, సేఫ్టీ బైక్ కన్నా కార్ సేఫ్. కార్ సేఫ్ అమ్మా, ఇంకేం లేదు. మాక్సిమం హైవే మీద మధ్యలో వెళ్ళడానికి ప్రయత్నించాలి. కార్ అయితే మధ్యలో వెళ్ళడమే బెస్ట్ అన్న. ఇటు నుండి అటు నుంచి ఎవరైనా వెళ్ళాలనుకుంటే కొత్త డ్రైవర్లు మాత్రం మధ్యలో వెళ్ళడానికి ప్రయత్నిస్తే బెస్ట్. వెళ్ళినప్పుడు మాత్రం చాలా భయం వేసింది. భయం వెళ్ళక దొక్కుతూనే వెళ్ళాము, వచ్చినప్పుడు పర్లేదు. ఆవులు ఉన్నాయా? రాయపూర్లో ఆవులు ఎక్కువ అండి. ఆవు పోవడానికి కరెక్ట్గా రోడ్ల మీదే పడుకుంటాయి. సో ఇంచుమించు కొంచెం డ్రైవింగ్ వచ్చేసినట్టే కదమ్మా? బాగా యాక్సిడెంట్ తొక్కాను, డ్రైవింగ్ వచ్చాడు వచ్చి అంతసేపు మనం నేర్చుకోవడం. నేను 3 రోజుల్లో నేర్చుకున్నాను డ్రైవింగ్. వచ్చేసాము నేను. పెద్ద డాడీ వాళ్ళు వచ్చేసారు లేదా? నేను బైక్ మీద 5 నిమిషాలు వెళ్ళిపోండి, మనకు అరగంట పట్టిద్ది. స్లోగా వచ్చినప్పుడు వెళ్ళి ఇక్కడ బర్గర్ తిందాం బుజ్జి.
మళ్ళీ ఒకటి తిన్నాం కదా. ఏడు తింటావు లక్కీ నువ్వు? నువ్వు గుప్చూప్. లక్కీ నువ్వేటి తింటావు? మాట్లాడతాను. ఉండమ్మా. చూడు తప్పే తప్పవుతాయా? ఆవులు తప్పే తప్పు. కొన్ని ఆవులు ఆవులు పండు సైడ్కి వెళ్ళు. సో ఒక్క దగ్గర ఆగింది ట్రాఫిక్ లో. బ్రేక్ క్లచ్ యూజ్ చేయాలి ఎక్కువ. ఏంటమ్మా? కల్లా కల్లా 90 డిగ్రీ టర్నింగ్స్, యూ టర్న్, ఇవన్నీ కారు నేర్చిన తర్వాత ఆటోమేటిక్గా వచ్చేస్తాయి, పర్వాలేదు. మెయిన్ అంటే కారు నేర్చుకోవాలి వీధుల్లో అంటే ఎవరైతే తొక్కేస్తారో హైవే మీద ఈజీగా తొక్కేస్తారు. హైవే తిన్నగా ఉంటుంది కాబట్టి యాక్సిలేటర్ ఇవ్వడం తొక్కదు. మెయిన్ వీధుల్లో అంటే ఎవరైతే తొక్కేస్తారో, ఆ టర్నింగ్ల వద్ద ఎవరైతే తొక్కేస్తారో డ్రైవింగ్ వచ్చేసినట్టే వాళ్ళకి. చాలా మంది మళ్ళీ బైకుల మీద కట్టింగ్లు కొడతారు. ఆ కట్టింగ్లు కొట్టిన వాళ్ళతో కొంచెం జాగ్రత్తగా ఉండాలి. తాగిస్తున్నాడు. తాగుబోతులతో కూడా కొంచెం కంట్రోల్ ఉండాలి. మనమే సైడ్ చేసుకుని వెళ్ళాలి. ఇదే కదా ఇల్లు? ఇదే కదా? అవును, ఇల్లు ఎక్కడ పెట్టేద్దాం కారు. ఎస్, పార్కింగ్ కూడా బాగా రావాలి. నేను న్యూట్రల్ చేసుకొని కారు పనిచేసి అమ్మా అది ఓకే గుడ్. అట్లా దిగండి అన్న. ఇది బుజ్జి ఎక్కడ తీయమ్మా, ఇలా తీయాలి. సో సేఫ్గా వచ్చేసామండి. మా అన్నయ్య చిన్న కొడుక్కి ఉయ్యట్లు వేస్తున్నాము. మా వదిన వచ్చేసి వాళ్ళ అమ్మ వాళ్ళ ఇంటి దగ్గర ఉందన్నమాట. ఇక్కడికి వచ్చాము, ఉయ్యట్లో వేసి మళ్ళీ ఇంటికి వెళ్ళిపోతాము. సో ఇంతవరకు వాచ్ చేసినందుకు చాలా చాలా థ్యాంక్స్. ఏంటంటే ఫస్ట్ డ్రైవ్ కాబట్టి నా లైఫ్లో గుర్తుండిపోయేటట్టు ఈ వీడియో నేను నా ఛానల్లో అప్లోడ్ చేసుకుంటున్నాను. సో వాచ్ చేసినందుకు చాలా చాలా థ్యాంక్స్. ఓకే, మరి ఉంటాను. బాయ్.